ดูคลิปของคุณน่ะ คุณแม่สุภาพตลอด แล้วก็ของหนุ่มโจ แล้วก็ทีมงานเราตลอดเลย เอาขอบคุณหลายๆ เด้อ แม่แหลมด้วย เออ อ่ะ รวมทั้งหมดเลย รู้จักหมดเลยเนี่ยนี่ FC ตัวยงไม่ธรรมดาเนี่ยนี่ ป๊าด ขอบคุณ ขอบคุณนะครับ คุณเกษม มีอะไรก็ให้กำลังใจลูกสาวหลานสาวด้วยเด้อ แล้วก็ทีมงานเราด้วย ขอขอบคุณที่ปิง ดูแลบ้านฮักผู้หญิงด้วยนะ บ้านฮักด้วย โอเคค่ะ คุณแม่สุภาพก็ขอบคุณคุณเกษมที่บินดิ่งมาเลยจากเชียงใหม่ นั่งเครื่องมาเลยค่ะพี่น้อง บ่ธรรมดาเด้นี่ ป๊าด ขอบคุณหลายๆ เด้อ ให้อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวย ร่ำรวย เดี๋ยวคุณย่าจะประมาณอีกจักหน่อย แต่งตัวนะครับ วันนี้ ไปดูหน้าเวทีครับ ขอบคุณค่ะ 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 ไปนั่งรอข้างหน้า เอา เดี๋ยว FC เพิ่นสิไปเบิ่งอยู่หน้าเวทีพะนะ นี่ล่ะ ป๊าด บ่ธรรมดา ดีใจบ่มื้อนี้ ดีใจจ้ะ ดีใจบ่ จ้ะ ที่ว่ามี FC บินมาจากเชียงใหม่พะนะ คันเพิ่นบ่ฮัก เพิ่นบ่แพง เพิ่นบ่มาเด้ บ่ธรรมดา ได้มาจากเชียงใหม่ ปานนี้นั่งเครื่องมาอีกต่างหากแหม เพิ่นเป็น FC วงเฮาของสาวน้อยเพชรบ้านแพง แล้วเขาก็ดูทุกคนด้วย แล้วเขาก็รู้จักความเคลื่อนไหวของน้องอุ๋งอิ๋งด้วย วันนี้มาเป็น FC น้องอุ๋งอิ๋งมาโดยตรง มาดูน้องอุ๋งอิ๋งโดยตรงพะนะ ว้าด ดีใจคักบ่ นี่ล่ะ ป๊าด ส่ำใดส่ำหนึ่งนี่ บ่ได้มีจั่งซี้เด้อ สิบอกให้เด้อ อันนี้แต่ว่ากว้างว่าไกล บ่เป็นธรรมดาเลย แน่ อันนี้ก็มาหาน้องอุ๋งอิ๋งอีกแล้วบัดนี้ เอา หวัดดีค่ะเพื่อนแม่ แอดมินให้ครับ ตั้งบ้านฮักให้ โอ้ มาตั้งบ้านฮักให้ จักหน่อยหนูก็มีบ้านฮัก หนูก็สิมีมาลัยหลายๆ เพิ่นตั้งบ้านฮักให้แล้ว หนูก็สิมีมาลัย ขอบคุณพี่ ขอบคุณน้องเพิ่นเด้ออีหล่าเด้อ มื้อนี้เพราะว่าแฟนคลับ FC เพิ่นสิมาบ่หน่อย คนอาจจะหลายคือมื้อคืนนี้ มื้อคืนนี้หนูได้มาลัยหลายปานใดมื้อคืนนี้ นับบ่ได้จ้ะ เพราะว่าหนูเอาเงินมาหนูเอาให้แม่เลย หนูบ่ทันนับ คือว่าได้หมื่นกว่าอยู่ ค่ะ หมื่นอยู่ค่ะ มาลัย เออ ได้มาแล้วก็มาใส่คอแล้วก็ถ่ายรูปลงเฟซให้เพิ่นเบิ่งนำ ว่าเพิ่นจะได้มีกำลังใจว่า เออ ขาดของหนูได้เยอะ เพิ่นสิได้มีกำลังใจ กินดีๆ เวลาขาย แต่ว่านี่ก็เอาไปคู่นึงแล้ว บ่เห็นอีกแล้ว เก็บดีๆ เก็บดีๆ คันบ่มีก็ไปเอานำย่าก็ได้ ย่าก็มี แป้งเปิ้งอีหยังมีหมด ถุงน่องถุงเนิ่ง อยู่กับย่ามีหมด อัน เดี๋ยวจะฟ้าว สิถามความรู้สึกมื้อคืนนี่ คนหลายๆ อีหล่า คนหลายๆ FC หลายๆ นี่เป็นจั่งใดความรู้สึก ป๊าด คนมื้อคืน สั่น สั่นแฮง ติ ออกหน้าเวทีสั่นเลยบ่ บ่เคยสั่นจักเทื่อ มื้อคืนนั่นน่ะ มันคนหลายแม่นบ่ แม่นจ้ะ คนหลายแล้วก็ FC หลาย แต่ว่าคนสิบ่เป็นเรือนหมื่นพุ้นบ่มื้อคืนนี่เนาะ บ่มีฮอดหม่องสิยืน บ่มีฮอดหม่องสินั่ง บ่มีฮอดหม่องสิย่าง ผู้มันพี่น้องกับซุม FC พี่น้องเขาเจ้าก็ซื้อของซื้อหยังมาต้อน มาให้ก็หลายแม่นบ่ แม่นจ้ะ มื้อนี้ก็คนก็สิหลายคือกันเด้ วันนี้คนก็จะเยอะเหมือนกัน เพราะว่าหมอชิต 2 ก็บ่ธรรมดา จากแฟนคลับ FC บ่แม่นที่ว่า คือจั่งเปรียบที่ว่าคุณเกษมมาวังหันล่ะ เห็นบ่ เขาเจ้ามาหาไผ เขาเจ้ามาหาอุ๋งอิ๋งโดยตรงเด้นั่นน่ะ ดีใจคักบ่ ดีใจ มาจากเชียงใหม่นู่นนะ ไม่ธรรมดานะหนู หนูต้องคิดว่าเจ้าของมีคุณค่า คุณค่าเกินคาดน่ะ อีหลีเด้ คุณค่าเกินคาด บ่ธรรมดา เพราะว่าเพิ่นก็สิมาสร้างบ้านฮักให้หนูนำ แล้วก็คนที่มื้อกี้นี่ก็มาหาน้องอุ๋งอิ๋ง เพิ่นก็สิมาสร้างบ้านฮักให้ บ้านฮักนี่ ต่อไปหนูก็สิมีมาลัย ผู้นั้นก็สิเฮ็ดให้ ผู้นี้ก็สิเฮ็ดให้ บ่แม่นว่าติปปี้เด้ เพิ่นฮักเฮา เพิ่นแพงเฮาเด้อีหล่า เฮาต้องเฮ็ดให้มันสมกับว่าเพิ่นฮักเพิ่นแพงเฮา ต้องอ่อนน้อมถ่อมตน รู้จักความ คันเพิ่นมา ผู้ใดมาจั่งซี้ก็ยกมือไหว้ถามข่าว ถามข่าวเพิ่นว่า มาจากไสจ้า ดูแลน้องอุ๋งอิ๋งแหน่เด้อจ้า น้องอุ๋งอิ๋งฝากแหน่เด้อจ้า ว่า แม่ได้มาได้ไหม ได้จ้ะ มาเรียกแม่มาเร็ว แม่ ครูซื้อมงกุฎ ซื้อสร้อย ซื้ออะไรมาเนี่ย เอ บ่ ภูมิใจเด้เนาะ ภูมิใจดีใจ แล้วก็ที่น้องอิงมีความสามารถขึ้นเวที แล้วก็มีคนฮัก มีคนเมตตาสงสาร ไม่ธรรมดาเด้นี่ เดี๋ยวแม่ติ๋มซ้อมเสร็จ เดี๋ยวแม่ติ๋มซ้อมเสร็จ พาแม่ติ๋มไปหาครูเต้นตรงนู้นเด้อ เต้นพู้นเด้อ เออ ไปนั่งข้างในพะนะ เออ จะให้แกไปนั่งทางนู้น เพิ่น อัน หนูได้ชุดมาแต่ไส ชุดแม่ติ๋มจ้ะ ใส่จักชุดแล้วนี่ ใส่อยู่ประมาณ ออกจักฉาก สามชุดจ้ะ ออกจักฉาก ออกฉากแรกกับฉากหกแล้วก็เต้ยลาจ้ะ สามฉาก จักฉากก่อน สามจ้ะ สามฉาก มีแต่ชุดแม่ติ๋มเหมิด เดี๋ยวนี้หนูบ่ทันมีชุดเป็นของเจ้าของ สร้อยคอตุ้มหู สร้อยคอตุ้มหู เครื่องประดับประดาอะไรยังไม่มีสักอย่างใช่ไหม แม่นจ้ะ ค่อยๆ ซื้อไปจ้ะ ได้บ่ หมายถึงว่าคันหนูได้เงินนำแฟนคลับเอฟซีจังซี้ หนูก็ต้องไปซื้อ เพราะว่าเครื่องที่แต่งตัวเฮาเนี่ย ให้มันมีครบเป็นของเจ้าของ มันจั่งบ่ได้ยืมเพิ่น ที่แรกก็บ่ได้ว่าดอกว่าเนาะ ที่แรกเฮาก็เข้าใจอยู่ดอก อันนี้เฮามีเงินนั่นแล้ว เฮาก็ไปซื้อได้ล่ะเด้อ เนี่ย ค่อยเก็บค่อยซื้อไปทีละ อันนี้ครูเอลาวเอามาให้นี่ หมายถึงลาวสิเอามาจากไสก็บ่รู้ เดี๋ยวแล้วๆ นี่จั่งไปเด้อ ไปหาลาวเด้อ ค่ะ ว่าหนูว่าหนูสิไปแต่งตัว หนูย้านบ่ทัน หนูว่าสิแต่งอยู่ เอา โอเค อีกประมาณสัก 1 นาที 1 นาที 2 นาที เดี๋ยวคันนั้นก็เว้าเรื่องเครื่องแต่งตัว เครื่องประดับ แล้วก็พวกชุดพวกหยัง เฮาก็ค่อยซื้อสั่ง ถามแม่ติ๋มว่าเพิ่นสั่งมาจากไส สั่งให้หนูแหน่ ว่าจั่งซี้ เฮาก็ซื้อไปเทื่อละชุดสองชุด มันเป็นของเจ้าของ เพราะว่าเป็นเครื่องทำมาหากิน แม่น เป็นเครื่องทำมาหากิน มันจะเป็นเครื่องทำมาหากิน เวลาเขาได้เงินได้คำมาแล้วก็เก็บไว้ ใช่ เก็บไว้เพื่อที่สิอยากได้ชุดสีใด ใช่ อยากได้แบบใด ใช่ เขาก็เลือกเอา แล้วก็ไปตัดเอาลูก ค่อยเป็นค่อยไป เอา บัดนี้ ธรรมดาล่ะ เขามาใหม่เนาะแม่เนาะ ค่ะ ค่ะ เอา บัดนี้คุณย่าก็บ่ได้ถามหลายดอก ให้น้องไปแต่งตัว น้องสิบ่ทันเวลา แม่น เอาอีหล่า ฝากพี่ฝากน้องเฮาแหน่ ฝากอุ๋งอิ๋งอะน่ะ ค่ะ ฝากพ่อๆ แม่ๆ เอฟซีทุกคนค่ะ ฝากเป็นแรงเชียร์แรงใจให้หนูแหน่ อันใดที่หนูผิดพลาด หนูก็ขอโทษหลายๆ ค่ะ แล้วก็ฝากช่องครัวลำเพลินให้คุณย่าสุภาพนำแหน่ ฝากช่องครัวลำเพลินของคุณย่า เบิ่งแล้ว ให้กดไลค์กดแชร์ กดไลค์กดแชร์เป็นกำลังใจให้แหน่เด้อจ้าเด้อ โอ้ย บ่ธรรมดาเด้ เอฟซีมาจากเชียงใหม่ แม่น นั่งเครื่องมาตอนนี้น่ะ เพิ่นสิมาติดตาม เพิ่นสิมาให้กำลังใจ เพิ่นสิเฮ็ดบ้านฮักให้น้องนำ โอ้ ครับผม เออ บ่ธรรมดา จักหน่อยนี่ ดีใจนะ จักหน่อยนี่มาไล่ ว่าบ่ต้องห่วง เอา ขอบคุณพี่ขอบคุณน้อง สู้ๆ ให้น้องไปแต่งตัวเด้อค่ะพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ คลิปหน้าจั่งว่ากันใหม่ ขอบคุณค่ะ สวัสดีค่ะ